অখান পুড়াইবা দিবা আমি উদ্ধারে দিমু। পুড়াই দেওয়া লাগতো না, মজা দেওয়া লাগতো না। আস্তে বাড়ি ঘর উড়িলে দিমু, বাবারে বাবা উড়িলে দিতাম, মানে পড়া কথা কই না। পড়া পড়া কুত্তা বেল লাগে না। স্কুলে না, মসজিদে না, কোনতে না। আফজল, কিতা করো এখন? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও হুজুর, আপনি কেনে আইছইন? তুমি জানো না নি বা, ডেইলি তোমারে আরবি পড়াই না নি, পড়ানিত আইছি। না, না, আপনারে কুনতা কইছইন নি বাবা? মা আইজি বাড়িত নাই তো, নানা বাড়ি গেছইন গিয়া। কইছইন তুই আস্তা বাড়ি ঘর ইতা পরিষ্কার করিস, ঘর দুয়ার উড়িস, আর হুজুর আইলে হুজুররে বিদায় করি দিলাই, আজকে পড়া লাগতো না। যাউক্কা গিয়া আপনে। ও বা আফজল মিয়া, বেইমানি মারতো না, ইতা পারে না। প্রায় দিন আমি আইলে যে কোনোভাবে তুমি আমারে বিদায় করিলাও। তোমার আব্বায় পাইলে কইন আমারে, আমার ফুয়ারে পড়াইছো না নি? আমি যে গেছলাম, অউ কাম, হউ কাম দেখাই এত বিদায় করিলে আমারে। ইতা পারে না, ইতা পারে না। কেন? জি না হুজুর, আজকে আমি আশা কইরাম, আমি তো কাম পুরন থাকি, আমি কাম করাম। এলা দেখ কাকু, আমার যত কাম আছে। আচ্ছা। কাম করি রইছে। আচ্ছা, কাম করো, আমি যাই। আসসালামু আলাইকুম। আর মা, তুমি এই ইমাম সাব না কিতা? জি, জি, জি। জাঙ্গি থাকি আপনি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আর কি আপনার আফজলে কইলে আজকে বলে তারা পড়ানি লাগতো না। কিতা রে আফজল? না বাবা, ও হুজুরে কইরা তান বলে আজকে জানে মানে না, শরীল বেজুইত করে। ও কইরা যাই গিয়া আমি, তুমি কাম করো, দেখলাম তো কাম করে। ফুটবলর ঘরর ফুটবল, লাত মারি বল বারো হারাইয়া দুইটা গোল দিমু, আমি হুনরাম না নি ঘর থাকি। জি আচ্ছা, আপনে মারইন না জানো, মারা ধরা বালা নায়। ও আফজল, বেইমানি মাততো না বা, বেইমানি মাত বালা নায় রে। এরে সিঙ্গল দি বাড়ি দেইন জানু, অতিরিক্ত বেইমানি দিছে, অতিরিক্ত জান্দা বান্দা ইকিলিছে, বুঝছইন নি? আপনে উক্কা, ফরাইয়া যাউক্কা, বুঝছইন নি? দুকা আপনার চাচি, ও আখতা ধরি তার বনির মাঝবিটির মাঝে বদনা ধরছে, উমা ফালাইতেও পারের না, শ্বাস তলে দিও নিতে পারের না, বাকরতেও পারের না। ও গেছে দৌড় মারি, ওই দেখো আমি রান্দা বাড়া করলাম, খালি ডেরাম থাকি চাউল লইতাম, হুনি তার বেইমানি মাত বাড়া থাকি। কে রে বাবা, মিছা আমি একলা মাতি না, তুমিও মিছা মাতো। অখন তুমি মিছা মাতলে কিলা? আঞ্জু করিয়া খালার বলে বেদনা ধরছে বুকে পিঠে গেছইন গিয়া। তুমি নু মারিয়া বিদায় করি দিলা, হুজুরর সামনে কইতাম নি। খরর বকি যা। আস্তা একটা বেইমান হুজুর, বুঝছো নি? হুনো, তাই বুড়া বয়সে আমি মারুনি। খরর বকি যা। কইছি না, এবার কিলা মারছো, কিতা দি মারছো? চাচাজি। হ্যাঁ? বাচ্চা কাচ্চারে মারইন না জানো। মারতে মারতে তেতলা করলেন না নি? ওই। বাচ্চা কাচ্চা আরো নষ্ট অই যায়। ওই, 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 ভাই, যাবো রাখবো। আহ, আহ, আহ। আমি বলে যাই না। খানে বলে দিচ্ছি। আমি অজু করতাম না। খানো অজু বলা লাগতো না, ঘরো পড়বা। না, তো অজু করতাম না। ঘরো পড়বা। এই, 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 হুজুর না, উবা, আমি ওগুলো লই যাই। এই, আফজল। আল্লাহ, আল্লাহ, বাচ্চাটা বড় শয়তানি করে, বড় শয়তানি করে বাচ্চাটা। কিতা করতাম রে? অনো বইতাম না, ঘরো যাইতাম। আল্লাহ জানেন কিতা করতাম। অনো বইতাম। আইবো, বাচ্চাটা আইবো। কোথায় গেছে? আও যে, বাবা মায়ের মুতি দাও তুমি। তে কিতা কুকরি লাগাই? তে কুকুরের দামে কিতা করতাম তোর লগে? হ্যাঁ? নাচতে মাতো না কেনে? দেখো, আজকে বেটায় গেলে কিতা হয়? এ, কিতা মারিলিছি? হ্যাঁ। আজকে মারিলিছি, বুঝাই। এই, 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 কিতা হইছে বা? কিতা হইছে বা? কিতা হইছে? কিতা হইছে? হ্যাঁ? আইয়ো, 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 আইয়ো। না। বাবা, কিতা হইছে? কিতা মারা কেনে? ওরে, দে, পরাত দিতে বেটা। না, আমি বইতাম নি, তুমি বও গিয়া। ও ভাই, রাস্তাঘাটে ইতা কিতা লাগাইছো, হি? যাও, পরাত বও গিয়া। না। এ রে, সগনর নাতি আমার ঘরর দেখা, বইতে নাই তুই পরাত। ও বা চাচা, ইলা রাস্তাঘাটো না মাইর করি যাবা, ফিয়ার ফুয়া, বুঝছো নি? এক কাম করো, করো, বুঝাই বাজাই নিয়া পড়াও, বুঝছো? না রে, মনে ভাই, বেটা বুঝাই নি তো, খালি মারি না মারি। এ, সিলিমু আজ বাড়ি মারি। আমি তো, তুমি বও গিয়া। এ, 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 ও মা! বাবা, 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 তোরে মারিলি চিনি রে, বুঝছি না রে। বুঝছি না রে, বুঝছি। ইয়াল্লা, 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 এ, গুলাম আমার বাচ্চা রে, তোরে মারাত লাগি আমার বাতিজা মারিলিছি। ইয়াল্লা, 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 বাতিজা, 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 তাই দেখছি না। ও গুলামর লাড়িত মারতাম, ও ইয়া ভুলে পড়ি গেছে তোমার বাচ্চা। আর মারতে না রে বাবা, যে বাড়িটা মারছো বুঝছো নি? ও মাই গো মাই, বুঝা যায় ওখানে লাড়ি জ্বালাই ফেলাইছো। ও এলা বুঝে রে বা, আমি নেই ভাই। আল্লাহর বাড়িটা মাছ, আমি কি সুখে আছি আর আমার মাইজি কি সুখে আছইন। বাড়িটা মাছ, খালি কম্বলে বাড়ি, ও লাঠির বাড়ি। অইছে, উঠো, উঠো। অইছে রে ভাই, আর মাতিও না। তুমার কারণে নানি আমার জামাইয়ে মাইর খাইছে। এলে বাতি দে, এখন আচ্ছা, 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 দেখো, মিজিবো, যাও রে। যাও রে, বল কে করে? ওই যা, আয় বালা। এ বাবা, আমার ভালো লাগে নি। বালা করে দিবার। আবে। আমার ভালো লাগে নি। যাও, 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 যাও। আবে। উগদা ধর, স্যার, উগদা ধর। বেশি দুখ পাই। উবাই বে যাইস না। গেলে ইনো কুলিও না, মাইনষে কিতা কইবো দেখলে? যে দূরে বেটা বাড়িটা মারছে বুঝার। যে জ্বলা জ্বলে রায়, ঘরো গিয়া মলম লাগাই দিবি। বাম মলম, সকালে। বেল খাই তুই গেছি। দিন বাঁচছি, দিন তুকে আমি দিন। বাবা, এই সিঁড়ি বাইতে বাইতে জান শেষ। এরে, হ্যাঁ? আর চিল্লাইও না। আমার যে ডর করের। কেনে, ডর করতে কেনে? বাড়িত গিয়া আনলে নি আব্বায় কুনতা কইন। তে চিল্লাইবা নি? কালকে আমি গেলাম তুমারে আনাত, তুমি আমারে সুদ্ধা রাখিলা। আস্তে মাতো না কেনে? ও দেখো, হে যে গেল তার বউরে আনাত, তারও খবর নাই, তার বউরও খবর নাই। তারার বিবেক আছে নি? আমি যে কালকি তনে উপাস, ইখানর কুনু খোঁজ খবর নাই। কিতা করে বা? কিতা রে বাবা, হারাও চাই। কিতা অইছে? কালকে যেন গেলায়, আমি যে উপাস, ই খবর রাখছো নি? আমার কুনু দুষ নাই রে বউ। তাইরে জিকাও, তাই কেনে আমারে রাখলো? তাইর মায়, তাইর ভাইয়ে, তাইর বইনে, তার ভাইর বউয়ে, একবারে টানিয়া ছেছরাইয়া আমারে রাখি। এরে, এখন তো কি আমার উপরে তে তোর উপরে মাততে কিতা করতাম? তোর উপরে দুষ ফালাইতে কিতা করতাম গো? হে? আস্তে মাত, আব্বায় কিতা মনো করবা? তুমিও গো মাই কম নায়। তুমি কালকে কইলায় ফোনো, তারে ফাটাইলে আইবায়। তে আইলায় না কেনে? আব্বা, আমি তো আইতাম আছলাম। তাইন বউত দিন পরে গেছইন, বুঝছইন নি? ও আম্মায় কইরা, অতদিন পরে দামান বেটা আইছে, একটা দিন রইয়া যাউক। তুমার মার কুনু বিবেক ইনসাফ আছে নি? আমি যে একলা গুলি থাকি, ইখান তুমার মার খেয়াল নাই নি? আমার কিতা বউ আর একগু আছে নি? আব্বা, আর ইলান অইতো নায়। অইছে, অইছে, যাও, যাও, ঘরো যাও। তোরে আমি এতটুকু কইছিলাম, আমারে রাখিস না, আমারে রাখিস না। দিনে দিনে আইবে, পাগল অইয়া রাখছো। তার লাগি অখন বেজ্জত অইলি। হ্যাঁ? ঘরো, খাড়াও। কিতা অইলো বা, খালি বারবার আটকাও কেনে? ও ভাই, আও রে বা সোনা। কিতা? 50টা টেকা দেও। 50 টেকা দি কিতা করতায় অখন? কাম আছে আমার। টেকা অখন কই পাইতা? টেকা নাই দিবো। টেকা নাই অইতো কেনে? টেকা নিলায় যাইতে সময় 750 টেকা। আমি কইছি তুমারে চিপস, চানাচুর অতা 50-60 টেকা লইয়া যাইতায়। তুমি সারা টেকা খরচ অইতায় নি। অতদিন বাদে হউর বাড়ি গেছি, মিষ্টি উষ্টি লইয়া যাইতাম না নি? ও মিষ্টি লইয়া গেছি গি আমি, শেষ। ওবা, সারা জীবন আমার হউর বাড়ি, মানে তুমার নানা বাড়ি, বিস্কুট লইয়া যাইতাম। তুমি কিতা আদিল গিল্লা বিয়া করলায় নি? মিষ্টি লইয়া দিলায় যে। বাবা, তুমি যেলান, ইলান আমি অইতে পারতাম না, বুঝছো নি? তুমি অইলায় গি হার কিপটা মানুষ। আমরা হুরু থাকতে তো আমি নিজেও দেখছি, তুমি যাইতে সময় 10 টেকি সল্টলেক্স প্যাকেট লইয়া যাইতায়, নাইলে 5 টেকি তিন লাইন আলা বিস্কুট লইয়া যাইতায়। গিয়া তুমি নিজে খাইয়া আইতায় চা দিয়া। আমি তো ইলা যাইতে পারতাম না। আমার ইখানো হালা হালি বাক্কা কতজন মাত্র সম্বন্ধিকর বউ, তা মানষে শরম দেয়, অতার লাগি আমি লইয়া গেছি মিষ্টি। বাহ, খুব ভালা কথা কইছো। সম্পদ ভালা করি জুড়াইবায় তুমি। ও যাও। আর ই বছরর মাঝে হউর বাড়ির নাম লইও না। কেনে লইতাম না বা? আস্তা দই দরকার অইলে যাইতে অইবো। ও হুনো মাত। অখন গিয়া 750 খুইয়া আইলায়। ইলা যদি ঘন ঘন যাও, তে আমারে ফকির বানাই দিবায়। আচ্ছা রে, শুনা যাইতাম না। বুঝতে পারছি, যাইতাম না। ও বেটি, ও ভাই আও গো মাই, ও ভাই আও। জি আব্বা। এ বুড়ি চা দেও। আব্বা, ভাত খাইতা না নি? ভাত আমার খাওয়া লাগতো না। আমার এক পটর লাগি টেকা নাই। গাঁওত যেছা মানষর ঘরো গিয়া খাইতাম পারমু। যা বুড়ি চা দেও। দিলাম আব্বা। বাবা, তাই তরকারি আইছে, খাইতায়, তুই মুরগর তরকারি আছে। না রে বাবা, আমার খাওয়া লাগতো না, আমার এখন চা দিলেই তো। ই টেঙ্গা টেঙ্গা কেনে মাতো, গুয়ার মুর লগে? টেঙ্গা টেঙ্গা কেনে মাতো? আল্লাহ, ও আল্লাহ। দেখো চাই, বেটার বাচ্চারে লইয়া যেন দৌড়াইয়া লইয়া গেলা। কিন্তু বাড়ি একলা। দিন যাই গিয়া বিপদ, চুরে উরে কুনটা নিলে কইবা হুজুরে লইয়া গেছে। মানুষে বিশ্বাস নাই। ইয়া মালিক, ইয়া মালিক, এ বেমারি বন্ধ কর না, কর না, গাছটা বড়। না, কর না, কর না। সিঙ্গাল কা সুতরা হতা দিবে, সুতরা হতা দিবে। কিতা হচ্ছে না? না। কিতা? তোর বাবে পারবো? তে তুমি বলো। এই, আমি কথা না, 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 বুঝাই কইলে বুঝবা, ও বাচ্চা, আমরা তো না, আপনারে তো পড়তে আমার ভালা লাগে না। হ্যাঁ? না। তান্ডে বুঝু লাগে না বা। পারে না, পারে না। হুজুর অকলরে সবসময় সম্মান দিবা, সম্মান দিয়া মাতবা। এ রে, কুকিনাগা ফুয়া। ফুটবল ফুয়া, আজকে যদি ফরাত বও না, নাহলে তোমার বুকুর উপরে উঠে আজান দিমু। বুকুর উপরে উঠে আজান দিমু, কেউ আমার রাখতে পারতো নাই। ওবা হুনো, ফরাত বইতায়, আমার কথা হুনতায়, তোমার বাপে মারইন না, কুদাইন না। আও, ফরাত বইতায়, আও। ও হুজুর, আপনে জানেন কি না কেনে? আপনে গেলে কি তার পরে লাগে না? কালকে বইমুনে। আমি না ফরাই দিতাম না। ও নো জানি, ও তো তোমাদের আপনার কাছে মাইর খাইয়া। ওই জু, এই তাল বাঙ্গিনি ফুয়া কিতা কো? ও, ওখানে কইরা তাই দিতাম কি আমি ফরাইতাম না। দেখো কি বাজে কথা, ভালা লাগে না, হুজুর মনে কোনা না যাইতা। পড়তে না। না, আজকে না। আজ পড়তে নাই। না। গারো শয়তান হামাই গেছে, না নি? শয়তান বাগাই হুজুর রক্ষা কি আইছে। খাই যাইবা আপনে যদি না নি হে বয় না, তার 14 কিস্তি তার বাপ সহ বইব ফরাত কইয়া দিলাম। জি আচ্ছা। আপনে রক্ষা কি? জি আচ্ছা, কুদাম কাদাম করুন না, কালকে বইবা না, কালকে বই যাবা। বইমু। আমি আরো সময়টা নষ্ট করলাম। আচ্ছা, আচ্ছা, আমি কিতা করমু? মিজান ভাই, আমি দুন্দা তো, দুন্দারে লইয়া যাই, দুন্দা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসল খবর দেখছো নি? এই। আমি যেন আমার ফুড়িরে পড়াইতে বা। আরে, তাই না করতো। কাপড় দিব লো। কেন? নানা বাড়ি যাই। কিনি? নানা বাড়ি যাও, না, আরে, না, আমার না, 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 এটুকু দিলে না, মাইজির লগে আমার, এখন করে দিতেন কিয়া? এই। না, না। ঘরে যা। এই, ওরা। ঘরে যা। বেবাটর বেবাট, বেবাটর বেবাট, আমার মাথাটা খাইয়া, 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 মরস না, এ মরস না। লাম্বা তা লাম্বা ফাও দেখাইয়া কই কিস্তিতে গাড়ি দি। ইয়া আমার কিস্তি দেইন না, ইনকামও দেইন না। কারবারি করো, কারবারি অকল। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। হুজুর ভালা আছইন নি? জি, ভালা আছি। আপনে ভালা নি? আলহামদুলিল্লাহ, ভালা আছি। আপনারে আমি তুকাইরাম মনে মনে, বুঝছইন নি? আমারে তুকাইরা? কুনু দোয়াও করাইতা নি? দোয়া বলতে অইছে কি, ইলান দোয়া উয়া নায়, বুঝছইন নি? ইদানিং আমার ফিসলা মামুন্তে লাগাল পাইছে। ইতা আমার গাড়ির ইনকাম নাই, ঠিক মতো দিরা না। আমার লগে ধান্দা বান্দা কররা, বুঝছইন নি? ভূতে মারিয়া ফেরতর হাওলা করিলছে। তে যাই হোক, কথার লগর কথা অইছে কি, আমি কয়দিন আগে স্বপ্নে দেখছি, বুঝছইন নি? আপনারে আমি আমার বাড়িত লইয়া গেছি। গিয়া আপনারে আমি দাওয়াত খাওয়াইরাম, অতার লাগি তুকাইরাম। মাশাআল্লাহ, মাশাআল্লাহ। ওই দেখো, আপনে স্বপ্নে দেখছইন, স্বপ্ন পূরণ করউক্কা। জি, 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 হুনউক্কা। আপনে খাইন কই বর্তমানে? আমি তো মন্তাজ চাচার বাড়ি খাই। মন্তাজ চাচার বাড়ি খাইন নি? জি, জি। তে এক কাম করবা, কাইলকু বিকালে আমরার ঘরো খাইলিবা। দুপুর টাইম গিয়া আমরার ঘরো খাইলিবা আপনে। আমি দাওয়াত দিলাম, কাইলকু দুপুর টাইম গিয়া আমরার ঘরো খাইলাইন যেন, বুঝছইন নি? আচ্ছা, আচ্ছা। তে আর দোয়া করবা, অখন যাইরাম গিয়া, আর মুখে যাইতাম, বুঝছইন, দৌড়র উপরে আছি। দোয়া সব সময় সবের লাগি আছে। তে আর কালকে আপনার অনো দাওয়াত, তে মন্তাজ চাচারে না কইলিম নে। তে জি, আচ্ছা, যাই আর কি আমি, হি? জি, আচ্ছা। তে কাইলকু। ওই যাই। আসসালামু আলাইকুম। ইনশাআল্লাহ, ইনশাআল্লাহ। হুজুর! বউক্কা তে, আপনার লগে মাতি মাতি যাই আর কি, দেখরা নি? কউক্কা, কউক্কা। ফোনে আমারে পাগল করি দিছে রে বউ। আচ্ছা, কউক্কা, কউক্কা। ওই লোক। খালি গাড়ি নিতো, গাড়ি নিতো, বুঝছইন নি? আর কিস্তিতে গাড়ি নিয়া টেকাও দিরা না। গাড়ি বেশি আছে। কইরাম, আপনে কিতা খাইন কি? চাহিদা আছে নি? কিতা জিনিস কিতা খাইবা কউক্কা? চাহিদা বলতে কিতা, বাক্কা দিন ধরি বিরুন চাল আর কই মাছ খাই। ইয়া, আমি বুঝলাম হুজুর। মন্তাজ চাচার ঘরো যেহেতু আপনে খাইন, কিলান খাইবা আমার জানা আছে, বুঝছইন নি? এই মজার খানি। মজার খানি অইলেও আমি একটা জিনিস কই আপনারে, আপনে যদি বাদও খাইন আমারে জীবনে কইতা না, বুঝছইন নি? আপনার মাঝে ইটা নাই। না। আমি কই আপনারে, গরু গুস খাইন নি, গরু গুস? গরু গুস, দেশি মুরুগ? জি, খাই। দেশি মুরুগ? খাই। দেশি মুরুগ, গরু গুস, আর মাছ কি জাত খাইন? মাছ আমরা রৌ, গোয়াল, ফাবিয়া, ইলিশ, না, মখা, টেংরা, ফাঙ্গাস। গুলা টেংরা যেন বড়। প্রিয় মাছ আমার। আর বড় ইছা? পারলে আনুন জানি। এটা আপনার ইলিশ, ইলিশ। আপনার ইচ্ছা। আমি কই, আমি সাত আট জাতে মাছর আইটেম রাখমু, আর গরু গুস রাখমু, দেশি মুরুগ রাখমু। আলহামদুলিল্লাহ। দই খাইন নি, দই খাইন নি? লাস্টে দিলে অইব। দই। জি, জি। ঠিক আছে। তে যাই গো, জি, দোয়া করবা, আসসালামু আলাইকুম। তো নি আনুন জানি দই। জি, জি, আনমুনে, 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 যাই আর কি। কিতা খাইলে? আইতে নায়। এ রাগর জ্বালায় তোরে এক তাবা মারছি আর এক কিল মারছি, তুই আমারে তিনটা মারছস আরো উপরে। কমরে লাত মারলে কেন? তোরে বাতাইছি নি। আমি তোরে এক তাবা আর এক কিল, তুই তিনটা মারলে আমার মাঝ পিঠিত আমার উপরে। অখন কইরে আইতে নায়, ইলা জামাইর বউ মাইর লাগে না? আইতে নায়। কিতা কইলে? তুই খাত নাই তুই। তুই আর আইতে নায়। সুটামির লগে আমার কথা হুন, তুই আইও। তুই কাপড় লইয়া আইও, আমারে আর ফোন দেওয়াইস না, আর আমারে কমিনর লাখান বকাইস না, তুই আইও। সুটামির লগে মাইতো। উবা। এই নাই, এই নাই। ওই দে, দে তোর বাইরে উঠাইন দে, দে। ও বউ, রাগ গুছা তো মনো করলা তুমার জামাইও তো এদিন মারলো। আমি মাঝখানো থাকিয়া সমাধান করি দিলাম, আমি তাইরে মারছি, ইখান সমাধান অইবো। ইয়া আল্লাহ, আল্লাহর গজব পড়ি যিবো, আল্লাহর গজব পড়ি যিবো। এখনো দিন রাইত আমি সিংলা উংলা দি লাঠি দি মারছি না, ও মাতো, ও মাত, ও মাত, না, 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 লাগার, ও ও বাবা, দুইটা মারছইন না নি, আর আমি থাকি না নি, খালি কমরে লাঠি মারছইন। ও মাঝের মাঝে। ওই লাগি মাইজি লিংড়ে লিংড়ে আটকে গেছে। এ, রাখি দের বা, তুই আরো তিনবার লাগা। কমরে যে মারছে, মাইজি অখন পানি, ও তো আমি, আরো মাইজি, খান লাগা, আরো মাইজি খান। কলত পড়িয়া পানি আনতে পারবে। ও বাজে, ও বাজে। আচ্ছা, রাখি কোন দে, আপ না, এমু জামাই টানে আইবো নি, এমনু আইবো নি। কমরে যে আরে, বাপে আর পুতে কিতা করইন আজে? না রে, আজকাল দুখ কারে কইতাম, দুখ কওয়ার জাগা নাই। এলি, অলি রে, ওই যে তোর হালি, জামাই মরা হালি ওগু রইছে নি টুনি? না রে, কেনে? তাইর তো বিয়া অই গেছে। ভালা অইছে। আর নাইলে আমার মার গাড়ি অতিন চাল্লাইনি। বন খোড়াই রে কপাল রে, ইডে মালিক রে কে নিল বে? আমি কইছিলাম অখন নিলাম গিয়া নে। আমার কইন্যা শান্তি দিরা না, আমার লগে খালি দরবার আর মার, বুঝছো নি? তুমার মার গাড়ি অতিন চড়াইলাম নি। তে আমারে মারলা কেনে? মারমু না নি, তুই এনে কইতা কইছ, আমি কমর ভাঙছি নি। যা, যাও, তা কইতাম নি, বেটি কিতা এমনে ফিট লাগাইয়া পড়িয়া কমর ভাঙতো। নানা বাড়ি যা, নানা বাড়ি যা, নানা বাড়ি যা। তুমি যাও। হুন রে মন্তাজ, আমার হালির যুদি বিয়া অইতো না, এরপরে অত টাইম দিলাম না অনে। কারণ অইলো গিয়া আমার হালির তুতা টান। আমিও বিয়া করছি না, আমার বউ মরা বাদে। না বা বলি যা। তান গেছে বিয়াই তার লাই তোমার আলি, তো তোমার আইলে দিবে রোজ বাগল নি। আমার মাইজি কত বেলাতে ফিরে টিকতে পারে। রে বাঁচাও, গোগা ছিড়ি বেলাই দিমু। গোগা ছিড়ি বেলাই দিমু, মুরগা, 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 তার আলি সুন্দর আছে। সুন্দর আছে, তোমার মা কান্দা দিয়ে। সুন্দর বেটি, তোমার দিবে রোজ বাগল। কান্দা দিয়ে। দিবে রোজ বাগল, দিলাই না কেন? কোন বিয়াইছো? বিয়া ফুব পাড়াত দিছি। তুমরা তো জানো আমার হালিয়ে এনজিও চাকরি করে, ও মোটরসাইকেল লইয়া চক্কর দেয় আর চাকরি করে। হায় রে, হায় রে, মন্তাজ আলী রে, মোটরসাইকেল লইয়া চক্কর দিল নে, দেখছো নি? তোমার মায়ে পারবো নি সাইকেল এখান চালাইতে বাপর গিয়ে? ও, তাই স্বপ্ন দেখরায় নি? তো কিতা? ও, তাই স্বপ্ন দেখা বেটা লাগে মাইতো, আরে ভাই, মাইতে মামলা করে, এখন দিল, দিল মামলা, আমি টেকাত মন্তাজ আলী। আমি যাকে দি মজু, আমি রে খেচিয়া লাগিম, খেচিয়া লাগিম, তালে রে, ছাড়তে উঠতে নাই নি তার, ই জামাইয়ে তাই। ওই যে আমি ফোন দেই। আমি ফোন দেই, গিয়া কই। হায় রে কপাল রে। তখন গিয়া রে মামলা। যাও, সমাধান করে নানা বাড়ি যাও বা। আচ্ছা, যাই গিয়া ভাই, আমার লগে। যাই গিয়া মা। যে খাইছিল তো খারাপ বা। এখন নানা বাড়ি যাইতা যাই না তাই। যা, যা। গিয়া দেখ আনতে পারস নি। হ্যাঁ? কিতা? টেকা দিতে নাই? আমি তো রে ভাই তোমারে গাড়ি দিছি কিতার লাগি? আমি তোমারে বারবার উঠিয়া কইছি আনি, আমরার অইলো কি 10খান সিএনজি। আমরার যেলান মাসো তোমার প্রতি মাসে মাসে ইতা কিস্তিতে গাড়ি নিছইন, টেকা যেলান দিলাইন, ওলান তুমিও দিতায়। তো তোমার ইঞ্জিনর কাম অইলে তুমি করাইতায় মিয়া, আমি কেনে করাইতাম? ইতা আমি মাত কথা হুনতাম চাই না, আমার বাপ তো জানো কিলান রোগা মানুষ, কি রোগা। বেটা যেমনে হুনবো আমারে একবারে ঘর থাকি বার করি দিলাইবো। কিতা? গাড়ি নিতাম কি? গাড়ি লানিমু কি কিলান? তুমি টেকা দিবায় নি মে ওখান কও? হ্যাঁ? আমি ইতা হুনতাম চাই না। ইয়ার্কির মাত মাতছ তুমি না। হ্যাঁ? তুই আমার টেকা সহ গাড়ি দিবে। আইজকু দিবে গাড়ি। তোর কাছে আর গাড়ি রাখতাম না। তোর মায় আর বাপে যদি আমার বাবার আর আমার যদি ঠেঙ্গো ধরতেন, আমি গাড়ি দিলাম না রে। ও মনাই ভাই। উবা ওটা। হ্যাঁ? জানু ওলান কর রে বেটা, তুই যে আমার সামনে মারতে না দিয়ে কিনলন। ও বাবা, হুনো। উবা আইছে বা। কোন সময় গাড়ি দিবে? হঠাৎ? না, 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 তুমি আমার গাড়ি বিকাল করে দিতে হইব। তুমি বিকাল করে দিতে হইব। তুমি কদমতলি রাখো, আমি গিয়া লই আইমু। রাখো ফোন। টেকা সহ, টেকা সহ। তোমার মা বাপরে আনবায়। মা বাপরে আনবায়, হালার ফুয়া। চিনছো না। বেঙ্গর করো বেঙ্গ আমার। ও, হুনিয়া যাবা, কার লগে মাতইলা? কিতা রে? তুই আতো ধরি টান মারলে কেনে আমারে? বাবা, আতো ধরতাম না, তে কিতা করতাম? তুমি কার লগে মাইর লাগাইছো? লাগে ফোনর ভিতরে দিয়া আমারে মারি দিবায়। এই ফুয়া, আমি যেসার লগে মাইর লাগাই, তোরে কইতে অইবো না কিতা? তোরে কইতে অইবো না কিতা? হ্যাঁ? তুই আমার আতো ধরি কেনে টান মারছো মে? ই তো লাগের আরো এক ফা পড়িলিছি। যাওগি রে বা, যাওগি। তোমার মাথার সমস্যা আছে। আর রাস্তাঘাট ওলা মাইনষে মাতে নি, ভাত খাওয়াত আছলাম। এই ফুয়া, আমি মাইর করি আর দৌড় করি, আমি রাস্তাত বইয়া মাতরাম, আমি কেউরে বাড়িত গিয়া মাতরাম না। তুই মাতলে কেনে? আমার আতো ধরি কেনে টান মারছো মে? ও বা, তোমার আতো ধরি আমি আটকাইছি তোমারে। যদি গিয়া মাইর লাগি যাও, সারা জীবন মাইর গেতে আগে মাইর খাও। এই, আমি মাইর খাই আইছি, তুই দেখছত নি? কত দিন তো দেখ। কিতা দেখছত? ও বা, বেশি আগ না। এই, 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 বাচ্চা, এ রে, বুয়া, ওয়াল্লা, ওয়াল্লা, ওয়া, এ রে, আরো চালি, আরো চালি, আমার কমরো কিন্তু গ্রানি বাসাও। রড লাগাই, যদি রড ছুটে তুমি ফাঁসি দিবায়। ছাড়ি দেও কইছি। ভালা অইতো রে, ছাড়ি দেও। ইটা কিতা কও? ওরে ভাই, মনে হয় ছুটি গেছে রে। উফ। এ রে রে, ফুয়া। এ রে বাচ্চা। ও বা, কইলা কমরো রড লাগাইতে আমার উসুত লাগে না। তোর উপরে উঠছি, তোরে বানাইতাম, ওর খোরাফর বাচ্চা। খোরাফর বাচ্চা, আমার লগে রাস্তাঘাটো লাগালাগি। খোরাফর বাচ্চা। খোরাফর, খোরাফ। দেখলে? কমরো রডর কথা কই আমার উসুত উঠি গেল। যাইরাম তোমরার বাড়িত। ভাবি! হ্যাঁ। আমি আরো চালি ওরা উসাই। ইয়াল্লা, আরো শালি ভাই দেখি। তাইন তো ঘরো নাই। তানর গেছে আমি আইছি না। আমি আইছি তান নামে বিচার দিতাম। চাচারে ডাক দেও। আব্বা, আব্বা। ও চাচা, জুরে ডাক দিতে অইবো। ও চাচা। ও বারো। এ গুবা। আমি আরো শালি বাবা। ও, আরো শালি নি রে? কিতার লাগি? ও বা, তুমার ফুয়ায় রাস্তার মাঝে কার লগে ফোনো চিল্লাচিল্লি করি মাতিরা। আমি আইয়া তানরে মাতাইলাম করি, মানে আমারে গালাগালি করিয়া পাঠাই দিলা। ই কেনে বা? ও বা, আমি গাঁওর যারেউ পাই, তারে কই ইগুর লগে মাততা না, ইগু পাগল। ভাই, কিছু মনো করিও না। তানর মাথা নানি মাঝে মাঝে জাগাত থাকে না। মাথা যুদি ঠিক থাকে না, তে ই রাস্তাঘাটো ছাড়িয়া দিতা কেনে? বাড়িত বান্ধিয়া রাখি দিতা। মানুষে মরা দিতা তুলিয়া গাইল তুলে, পাগলর পাগল। এ বেটা, মাথা ঠিক করি মাত। পাগল কইতে তারে ক, আমারে কস কেনে? আমারে কুনবায়দি দেখলে পাগল? ও বা চাচা, আমি তুমারে কুন সময় কইলাম? তুমি দেখি তুমার ফুয়া থাকি আরো এক্সট্রা বুঝো, এক চামচ বেশি দেখি তুমি। হুনলায় নি বেটি মাত, হুনলায় নি? এ কয় আমারে পাগলর ঘরর পাগল। ইখান আমার বউ সাক্ষী। ও আব্বা, বাদ দিলাইন। ও আরো শালি ভাই, ঘরে দিয়াও, চা খাইয়া যাইবায়। এ বেটি, চা যে খাওয়াইতে, দুধ চিনি ইতা কিতা তোর বাপে আনিয়া দেয় নি, না আমি আনি? বাবারে পুতরে, তুমার ঘরো আমি চা খাওয়াত আইছি না। আমি আইছলাম বিচার দেওয়াত, বিচারে পাইলিছি। উল্টা তুমি দেখলাম তুমার ফুয়া থাকি আরো বড় ডাট। এই, কিতা কইলে তুই, ও ভাইয়া? কিতা কইতাম? ও ভাইয়া, হ্যাঁ? তোরে আমার ঘরো নিয়া দুর্বুঝ দিতাম, ও ভাইয়া। দেও দুর্বুঝ, ও ভাইয়া। দেও, দেও। ই কিতা ভাই? ইটা তুই পাগলর গোষ্ঠী বা। ইয়াল্লা আব্বা, তুমি মুখ বন্ধ করো। কিতা মুখ বন্ধ করো? ভাই। সব দেখি পাগল, তোমার জামাইও পাগল। এ বেটার কাছে আইলাম বিচার দিতাম, বেটা বিচার না রাখিয়া বেটা উল্টা আমারে মারিলা, ভাই। আমার কলারও ধরিলা। ইয়া আল্লাহ রে ভাই, তুমি মুখ বন্ধ করো। আর আব্বাও বুঝইন না। এই বেটি, আমি বুঝতাম না কিতা গো, আমি কিতা পাগল নি? হগু অইলো পাগল, তারা পাগলর গোষ্ঠী। মাতেও বুঝা যার কে পাগল আর কে বালা। তোমার ফুয়ারে রাস্তাঘাটো পাইলে খবর আছে, কিমান তোমারেও খবর ঘটাইলে। পারলে খবর ঘটাইলাইস। বিয়াদবর ঘরর বিয়াদব, তোর বাপর লাগাল পাইলই, তো খবর আছে। আমার বাপরে পাইলে কিতা হুঙ্গা সুমা দিলাইবা নি? এই, বন্ধুরে একটা দিমু কিন্তু বয়াইলিমু, যা কিন্তু বে। এ ভাবি, তোমার মুখে দিছে যাইরাম কি? এনে বেটারে সুদ্ধা বাড়ি সহ তুলিয়ার নে। এই যা কিন্তু নাই। ইয়া। ও বেটি, তুমি ইগুরে চিনো কিলা? ইয়া আল্লাহ আব্বা, ইতা কিতা কইন? গাঁওর ফুয়া চিনতাম না কেনে? আর আপনার ফুয়ায় যদি ইতা হুনইন না নি, আমারে মারিয়া ধরিয়া রাখতা না। অইছে, অইছে, যাও, যাও, ঘরো যাও। ও বেটি, দেখলায় নি কিতা করলো বিয়াদবর ঘরর বিয়াদবে? আব্বা, বিয়াদবর লগে নানি লাগার দরকার নাই। আপনে বড় মানুষ, হুরুতার লগে লাগার দরকার আছে নি? অইছে, ঘরো যাও। এ আইলে তারে জিকা করমু, যাও, যাই যাও। ও আব্বা, আমার কথা জিকা করবা নি? তোমার কথা নায়, তার কথা জিকা করমু, তুমি যাও অখন ঘরো। কিতার লাগি মানষর লগে লাগালাগি করতাম, আমি যাই তোমার বাড়ি। বালা সালম নাইলে তাইন খাইন না, একেবারে আজকে ওটা নিবা। ওটা হইলে খাইলাম নে। আর ফেরা নিতে আইবে মানষর বাড়ি। একটা জিনিস বুঝইন না, হুরুতারে চটা জানা আছে। পড়া চড়া ভালা লাগে না কিন্তু। তারে তো নাইলে বন্দি কাড়িলাম নে। বলে পারে না। আরে বাবা। নাইলে বন্দি তা কাড়ি খাইয়া বুঝরে মা তুমি আর করে, তুমি আর করে বলে। তুমি আর করে বলে। ইয়া আল্লাহ, আল্লাহ। আসসালামু আলাইকুম, হুজুর, কই যাইতা? ওয়ালাইকুম আসসালাম। আফজল সাব, যাইতাম বললাম তোমার তান বাড়ি, তোমার বাবা তো খুব ভালা অইছে। ইটা কিতা কইন, আন্ডে বাড়ি কেনে যাইতা? সকালে না আমারে পড়াই আইলা, না আমারে মার খাওয়ানি যাইতা? আরে বা, না রে বা, ভুল বুঝছো না। তোমার আব্বারে গিয়া কইতাম আছলাম, আজকে তোমার তান বাড়িত খাইতাম না, অন্য এক জাগাত দাওয়াত পাইছি, অনো গিয়া খাইমু। ও, নু যান, হুজুর, নু আমি আরে টিফিন লইয়া যাইরাম আপনার লাগি। না, অন্য কোনো কানে পড়া উড়ে রাখিছো। না রে বা, অন্য জাগাত পড়ানিত যাইয়ার না বা। অন্য জাগাত দাওয়াত, এর লাগি তোমার তান বাড়িত না করতাম আছলাম, টিফিন গাড়ি লইয়া যাইও না। তুমি এক কাম করো, টিফিন গাড়ি লইয়া বাড়িত যাওগি। কিয়া মাবুদ, যখন বাবা যেতে মরে গেলে নিলাই। তে ও হুজুর, আপনে এক কাম করইন, আপনার ফোন আছে না নি? আপনে ফোন দিলে বাবারে ফোন দি কইলেন জানো। আর নাইলে বাবা আমারে মারবা বা। আচ্ছা রে বা, আফজল, তুমি কুনু চিন্তা করিও না, আমি চাচারে ফোন দিয়া কইমু নে। খুশি? এই যে হুজুর, কইলে না কার বাড়ি যাইতে দেও তো? দাওয়াত তো এই আমরা বা আফজল মিয়া, মনাই মিয়ার বাড়ি। ও, তে তো বেলা বেলা খাইবা না নি? ও, দাওয়াত রান্দা টিফিনও বেলা বেলা জিনিস আছে। কিতা করবা? কিতা আছে? কিয়া লো, আমার তো বড় এগুন নি মুরগা আছিল না নি? ওগু তো বকর দেন, যে লম্বা রানোর টুকরা খান দিতলা। না বা। আপনে খাইতা না? খাইলেও তুমি তাইন, মনাই মিয়া দাওয়াত দিছইন, গরুর মাংস, মুরগর থাকবো, মাছও থাকবো, বারো জাতি খানি থাকবো বা। যাই কি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যাই কি তে আর? যাই স্যার। আচ্ছা। হ্যাঁ, যাও, খাওয়াইবে নি মনাই ভাই? আমি তোমার রানো খান খাইনি। নি তোমার না, আমার মুরগির রান খাইনি। এই তো। এই তো, এই তো, গুড। ইয়া আল্লাহ, আল্লাহ। ইয়া আল্লাহ, আল্লাহ। ও এ গুরু, এ গুরু, ওলা পড়া মারি ধরলো খেতে। হুজুর দেখি। জি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। হুজুর, কুনু দরকারে আইছইন না কিতা? জি, জি। দরকার বলতে আপনার মনাই ভাইয়ে কইতলা আর কি। ও, তার লগে দরকার নি? হে তো ঘরো নাই আপনার। ইয়া আল্লাহ, মনাই ভাই ঘরো নাই, নি? আপনারে কুনতা কইয়া গেছলা নি? না, আমারে কুনতা কইয়া গেছে না। এক কাম করুক, আপনে বউক্কা, আমি আই। জি। ও বেটি, বৌমা কই বেটি? জি আব্বা। ও ভাই, আছে ঘুমাই, ও ভাই, আও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ই আমরার মসজিদর ইমাম সাব। তানরে এক ফুটি চা দেও। মনাইয়ে মনে হয় খবর দিন কিতার লাগি আইবার লাগি। তানরে এক ফুটি চা দেও, আমি আই। জি। জি, আচ্ছা, আচ্ছা। আপনে আইয়ুক্কা ঘরো, চা খাই দিবা। ওই, এত না চা। জি, কউক্কা। জি না, চা খাইতাম নায়। এখন তো আপনার চা খাওয়ার সময় নায়। ও, চা খাইতা না? জি আচ্ছা, তাইন আইলে আরেকবার আইবা আপনে। জি, বইন, বইন, একটু বইন, একটু। জি। কইয়ার আপনার মনাই ভাইসাবে কিতা কুন্তা কইয়া গেছইন না আপনারে? জি না, তাইন তো কুন্তা কইলা অইলা না। কউক্কা চাইন, কিতা দরকার? কইছলাম বইন, মনাই ভাইসাবে কালকে আমারে দাওয়াত দিছলা আপনার, আজকে দুপুর টাইমে আইয়া ভাত খাইতাম। অউ ভাত খাওয়ার লাগি আইছি আপনার। ইয়া আল্লাহ, ইতা কিতা কইন? তাইন তো ঘরো বাজার হাটো করলা না, আর আমারেও কিচ্ছু কইছইন না। ইয়া, আপনারে দাওয়াত দিয়া আরো আমারে শরম দেওয়াইলা। ঘরো কুন্তা নাই যে আপনারে দিতাম। যেটা আছে বইন, আল্লায় কিসমতো যেটা রাখছইন, অতই খাইমু নে। টিফিন গাড়ি আনছিল, রাস্তাত রিটার্ন দিলাইছি, মানে খাইমু কিতা কউক্কা চাইন আমি। ইয়া আল্লাহ, যেটা আছিল নানি, হ্যাঁ? আমি আর আমার আব্বায় খাই দিছি। কিতা করমু? ভাগ্যত যা আছে তা অইবো। আচ্ছা, বইন, যাও। জি। বুঝাইবা তোমরা, মনাই মিয়ায় কুন কাণ্ডটা করলা, হ্যাঁ? দাওয়াতও তো আমারে দিলা, ঘরআলায় জানইন না। জানি না আল্লায় কিসমতো কিতা রাখছইন। উপাস মনে অয় আইজ থাকাই লাগবো আমার, যে অবস্থা দেখলাম। টিফিনটা ফিরত দিয়া ভুল করলাম, দাওয়াতের আশা কইরাম। জানি না আল্লায় কিসমতো কিতা রাখছইন, নাইলে উপাস থাকা লাগবো। আল্লায় জানইন। দুইওখান রান খাইলিছে। দুইওখান রান খাইলিছে। এ, যে বড় আছে তার বলি। হুজুরর খানো খাইছি, আমার খানো খাইছি আমি। অখন হুনো, আমি আমার নানি যদি তুমার মা আইন না, আমি আমার ভাইর বাসাত যাইমুগি টাউনো। আরে আমি? আমি, তুমি তুমার নানা বাড়ি যাইবা। না, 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 আমি তুমার লগে যাইমু। আমার লাগি মায়া আছে। ইবায় মায়াও আছে, ইবায় দরবারও লাগি আছে। দরবারও লাগি আছে, ইবায় তুমি তো বকর বকর করো কেনে? আসসালামু আলাইকুম, হুজুর। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। আইজকে তো মনাইর বাড়ি দাওয়াত আছিল, ডাটাইয়া খাইছো নায়নি? বাদ দেখি মিলাইয়া দিলাইলা। জি না সাব, দাওয়াত তো খাইছি না। কেনে, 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 কেনে? দাওয়াত খাইছো না, টাইম মতো যাইতা পারছইন না, না কিতা? বুঝলাম না, আফজল নু টিফিন লইয়া গেল, আপনে নু কইলা মনাইর বাড়ি দাওয়াত। ও হুজুর, আপনে নু কইলেন মনাইর বাড়ি গরুর মাংস উংস অতা দি খাইবা। আমার দেশি মুরগার রান এখান আছিল টিফিনর মাঝে, খাইলাই না, ভাগ্যত নাই। ভাগ্যত আমার কুনাখানোই নাই, বুঝছইন নি? মনাই মিয়ার বাড়ি গেছলাম দাওয়াতো, না খাইয়া আইছি। কেনে খাইয়া আইলা না কেনে? হে কিতা গাউ গাউ চুরি করিছে নি? তার তো হে খাইছিল তো। বাম বামি শুরু করে দে, তার লগে উলিত মারতে। জি না। হ্যাঁ? তাইন বাম বামি শুরু করছইন না। তে? দাওয়াত দিলা তো তাইন খাইবার লাগি গিয়া। ওই, ওই। গেলাম বাড়ি। তাইন ঘরো কইছইন না, বাজারও করছইন না। তাইনর বউরে কইলাম বুলে, "আমারে দাওয়াত দিছলা।" বউ কইলা, "না, আমরারে তো ইলা কুন্তা কইছইন না।" অউ উপাস আইছি। ইয়া মালিক, হে কাউকালি উলিত মারিছে দাওয়াত, বুঝছইন নি? আর আপনে গিয়া, ইয়াল্লা, ইয়াল্লা, ইতা তো মানষর কুনু কাতারো পড়ে না। ইতা তো মানষর কুনু কাতারো পড়ে না, ইতা তো একটা বেইজ্জতি। ছি, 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 রেজিলর রেজিল কুবারে। আপনে হাছা খাইয়া আইছইন না নি? আমি উপাস মুখে দিছি। ইয়াল্লা, ইমাম সাব হুজুর রে, ইয়া মালিক। ইয়া মাবুদ, উপাস, আমার টিফিন তো ফিরাইয়া দিলা। খাইলাও না। ইয়া মালিক। আসসালামু আলাইকুম। এ, মনাই, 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 ও ভাই, আচ্ছা। আচ্ছা ভাই, ইয়াল্লা। ও ভাই, আচ্ছা। সুবে মাত্র সময় নাই। উবা উলি লইস না। হুজুররে তোর ভাই দাওয়াত দিছলে নি? হুজুর? ওই বা, ওই, দাওয়াত তো দিছলাম কি? হুজুর গেছলা না, খাইয়া আইছলা নি? গেছি, গাড়ি টানাইছি উপাস। হ্যাঁ? আপনে খাইয়া আইলা না কেনে? উপাস কেনে আইলা? আপনে নু বাজার হাট কুন্তা করছইন না। আপনার বউয়ে কইলা, কুনু বাজার হাট দিছইন না আপনে। তে উপাস না তে খাইয়া আই মনে কউক্কা চাই। হ্যাঁ? ওই, ওই, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। এক শরম যে পাইলাম হুজুর, মনো কুনু কিছু আনইন না জানো, আমি বুঝছইন নি একটা প্রেশারর মাঝে পড়ি গেছি, একটা বেড়াছেড়ার মাঝে পড়ি গেছি, আপনারে যে দাওয়াত দিছি ইখান আমার মাথাত নাই, এর লাগি আমি বাজারও করতাম পারছি না, বুঝছইন নি? আচ্ছা ঠিক আছে, রাইত খাইলিবা নে। দূর আর মাতিস না, দূর মাতিস না, কুন্তা খাইয়া মর, ইয়াল্লা, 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 হায়া শরম কুন্তা নাই হুজুর, তুমরার বাড়ি থাকি ফিরিয়া আইছইন, খানির দাওয়াত দিয়া হুজুরে গিয়া কুন্তা পাইন না বাড়ি, ইয়া মালিক, ইয়া মালিক। এ, তোর লাখান উলির মানুষ পাইছত নি হুজুররে? হুজুররে দাওয়াত দিলে বুঝিয়া দিতে বে। আল্লাওয়ালা মানুষ বাড়িত যে গিয়া আইলা অখন উপাস। ওরে বা চাচা, আমি ভুল করিলিছি রে বো। হুজুর, আমারে আর শরম দিবা না, বুঝছইন? আমি বউত বড় এক শরম পাইছি। আইজকু রাইত খাইলিবা নে। আমি গুসা করছি না রে বা। যেদিন আল্লায় কিসমত রিজেক রাখবা তুমার ঘরো, খাইমু নে। তোর বাড়িত খাওয়া লাগতো না, তুমি যে খাওয়ারা হুজুর ঘুরিয়া আইছইন, হুজুর আমার বাড়িত খাইবা। আর আপনার আর এখান কথা কই, হুজুর অকলরে দাওয়াত দিলে বুঝি শুনি দিবা, এরা গুরুত্বপূর্ণ মানুষ। আর যেরা দাওয়াত রাখবা বুঝিয়া যাইবা, বুঝছো নি? মনাইর লাখান যদি নানি কেউ অয় আর উলির দাওয়াত দিয়া অয়, তে গিয়া শরম পাইবা।